މަގޭ ޖާނު މަގޭ ޖާނު. ދާތީ ރަށަށް ކުރިއެރުންތައް. ކިޔަން މަރުޙަބާ ދިއްދޫ ހިންވާ މި އުފަލުން، ވެގެން ފަހި މި ދާތީ ރަށަށް ކުރިއެރުންތައް. ބަހާރުން އުފާދޭ ރަށަށް އަދު ދިރުންދޭ، ބިނާ ކުރެވެމުން ފެންނަމުން ދާ ތަރައްޤީ. ބަހާރުން އުފާދޭ ރަށަށް އަދު ދިރުންދޭ، ބިނާ ކުރެވެމުން ފެންނަމުން ދާ ތަރައްޤީ. ތިބެމޭ ވަޒަނުގަ ފުރިހަމަ ސިއްހީ ހިދުމަތް، ތިބެމޭ ވަޒަނުގަ ފުރިހަމަ ސިއްހީ ހިދުމަތް، ލިބޭނެ ރަށުން މީ އެ މަޝްރޫޢު ޔަގީނޭ. ކިޔަން މަރުޙަބާ ދިއްދޫ ހިންވާ މި އުފަލުން، ވެގެން ފަހި މި ދާތީ ރަށަށް ކުރިއެރުންތައް. ކިޔަން މަރުޙަބާ ދިއްދޫ ހިންވާ މި އުފަލުން، ވެގެން ފަހި މި ދާތީ ރަށަށް ކުރިއެރުންތައް. ޝުކުރު ހިތުގެ އަޑިން ރައީސް ޑޮކްޓަރ މުއިއްޒަށް، ޝުކުރު ފުންމިނުން ދިއްދޫ މެމްބަރު ލަތީފަށް. ޝުކުރު ހިތުގެ އަޑިން ރައީސް ޑޮކްޓަރ މުއިއްޒަށް، ޝުކުރު ފުންމިނުން ދިއްދޫ މެމްބަރު ލަތީފަށް. ސިއްހަތުގެ ވުޒާރާވެރިން ހިމަނާލާ، ސިއްހަތުގެ ވުޒާރާވެރިން ހިމަނާލާ. އައްސަލާމު ޢަލައިކުމް. ކުންފުނި އެމްޓީސީސީ އާދެ، މިހާރު ރަސްމިއްޔާތު ފެށެން ވަރަށް ކުޑަތަންވެފަ މިވަނީ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް މި ސަރަހައްދަށް ވަޑައިގެންދެއްވުން އެދެން. ބޭރުގަ ތިއްބެވި ހުރިހާ ބޭފުޅުން މި ސަރަހައްދަށް ވަދެވަޑައިގެންދެއްވުމަށް އަޅުގަނޑު ދަންނަވާލަން. ހުރިހާ ބޭފުޅުން ވަދެވަޑައިގެންދެއްވުމަށް. ޝުކުރިއްޔާ. ހިންވާ މި އުފަލުން، ވެގެން ފަހި މި ދާތީ ރަށަށް ކުރިއެރުންތައް. ފެނިލުމުން ދިވެހި ދިދަ ވިހުރިލާ، ޖޯޝުގަ ރޫހު ތާޒާވެލާ، މާނަވީ ބާރުގަ ވެރިވެދާ، އަސަރުގަ ވިންދު ހަރަކާތްވެލާ. ފެނިލުމުން ދިވެހި ދިދަ ވިހުރިލާ، ޖޯޝުގަ ރޫހު ތާޒާވެލާ، މާނަވީ ބާރުގަ ވެރިވެދާ، އަސަރުގަ ވިންދު ހަރަކާތްވެލާ. ޝަހީދީ ފަވާރަކި ކުލަ، ކުރިއެރުން ދައްކަމުން ފެހި ކުލަ، ރަމްޒު ދީން ކޮށްދެމުން ހުދު ކުލަ، ބުނެދެމުން މިގޮތުގަ އެކު އުޅެން. ޤައުމުގަ ތިޔަ ހުރީ ވިހުރިލާ، ވިހުރިލާ. ދިވެހި ދިދަ ވިހުރިލާ، ޖޯޝުގަ ރޫހު ތާޒާވެލާ، މާނަވީ ބާރުގަ ވެރިވެދާ، އަސަރުގަ ވިންދު ހަރަކާތްވެލާ. ހޯދި ނަޞްރާ ފަތަޙަ ދައްކަމުން، ހިތުގެ ލޭ ހޫނުކޮށް ކައްކަމުން، ވާ ކަނޑުގެ މެދުތެރޭ ވާ ހަމަހިމޭންކަމެއް މާ ރިވެތި ރާއްޖެ މީ. ވާ ސާފު ފަޅުތަކާ، ދޮންވެލި މި ދުނިތަކާ، ވާ ދިވެހި ރާއްޖެ މީ. ވާ ދިވެހި ރުއްތަކާ، ކުރެދީގެ ހޭޅިޔާ، ވާ ރިވެތި މަސްތަކާ، މުރަކައިގެ ދަނޑުތަކާ، ވާހާ އުފާވެތާ، ނުނިމޭ ދުލުން ކިޔާ، ދެވަނައެއް މިފަދަ ނުވާ މާލްދީވޭ މީ. ވާހާ އުފާ މިތާ ނުނިމޭ ދުލުން ކިޔާ، ދެވަނައެއް މިފަދަ ނުވާ މާލްދީވޭ މީ. މާކަނޑުގެ މެދުތެރޭ ވާ ހަމަހިމޭންކަމެއް މާ ރިވެތި ރާއްޖެ މީ. ވާ ސާފު ފަޅުތަކާ، ދޮންވެލި މި ދުނިތަކާ، ވާ ދިވެހި ރާއްޖެ މީ. ވީތީ އުފަން މިތާ، ކުރަމޭ އުފާ ހިތާ، ވާތީ އަމާންކަމާ، ލޮބުވެތި އަހުން މިތާ. ކުރަމޭ ދުޢާ އަޅާ، އަބަދަށްވުމަށް މިތާ، އުފުލާ އަޑުން ކިޔާ، މާލްދީވޭ މީ. ކުރަމޭ ދުޢާ އަޅާ، އަބަދަށްވުމަށް މިތާ، އުފުލާ އަޑުން ކިޔާ، މާލްދީވޭ މީ. މާކަނޑުގެ މެދުތެރޭ ވާ ހަމަހިމޭންކަމެއް މާ ރިވެތި ރާއްޖެ މީ. ވާ ސާފު ފަޅުތަކާ، ދޮންވެލި މި ދުނިތަކާ، ވާ ދިވެހި ރާއްޖެ މީ. ފިތުރޭ މަހަލްދީބީ އަތާރުން ނިރާލާ. ބަސްތާތަކުން ގުލްޝަން ފުރާލާ. ފިތުރޭ މަހަލްދީބީ އަތާރުން ނިރާލާ. ބަސްތާތަކުން ގުލްޝަން ފުރާލާ. ބަސްތާތަކުން ގުލްޝަން ފުރާލާ. ތެދޭ ތިޔަ ލޯތަން ނުދެކޭ. ޢަލައިކުމް. ކުރިއަށް މިދަނީ ހާއަލިފު އަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ކުރިއަށް އޮތީ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް ހެލްތް، އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމަށް މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ތުއްތު ކުދިންކޮޅެއް ހުށަހަޅާދޭ އައިޓަމެއް. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ދެކެން ފަހި މިދާތީ ރަށަށް ކުރިއެރުންތައް. ކިޔަން މަރުޙަބާ ދިއްދޫއިން. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ދެކެން ފަހި މިދާތީ ރަށަށް ކުރިއެރުންތައް. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ދެކެން ފަހި މިދާތީ ރަށަށް ކުރިއެރުންތައް. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ދެކެން ފަހި މިދާތީ ރަށަށް ކުރިއެރުންތައް. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ ކުރިއެރުންތައް. ބަހާރުން އުފާދޭ ރަށަށް އަދު ދިރުންދޭ، ބިނާ ކުރެވެމުން ފެންނަމުން ދާ ތަރައްޤީ. ބަހާރުން އުފާދޭ ރަށަށް އަދު ދިރުންދޭ، ބިނާ ކުރެވެމުން ފެންނަމުން ދާ ތަރައްޤީ. ތިބެމޭ ވަޒަނުގަ ފުރިހަމަ ސިއްހީ ހިދުމަތް. ތިބެމޭ ވަޒަނުގަ ފުރިހަމަ ސިއްހީ ހިދުމަތް. ލިބޭނެ ރަށުން މީ އެ މަޝްރޫޢު ޔަގީނޭ. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ދެކެން ފަހި މިދާތީ ރަށަށް ކުރިއެރުންތައް. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ދެކެން ފަހި މިދާތީ ރަށަށް ކުރިއެރުންތައް. ޝުކުރު ހިތުގެ އަޑިން ރައީސް ޑޮކްޓަރ މުޢިއްޒަށް، ޝުކުރު ފުންމިނުން ދިއްދޫ މެމްބަރު ލަތީފަށް. ޝުކުރު ހިތުގެ އަޑިން ރައީސް ޑޮކްޓަރ މުޢިއްޒަށް، ޝުކުރު ފުންމިނުން ދިއްދޫ މެމްބަރު ލަތީފަށް. ސިއްހަތުގެ ވުޒާރާވެރިން ހިމަނާލާ، ސިއްހަތުގެ ވުޒާރާވެރިން ހިމަނާލާ، ކުންފުނި އެމްޓީސީސީ ވެރިންނަށް ޝުކުރިއްޔާ. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ދެކެން ފަހި މިދާތީ ރަށަށް ކުރިއެރުންތައް. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ދެކެން ފަހި މިދާތީ ރަށަށް ކުރިއެރުންތައް. الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ يرفع إبراهيم القواعد من البيت وإسماعيل ربنا تقبل منا إنك أنت السميع العليم. ربنا واجعلنا مسلمين لك ومن ذريتنا أمة مسلمة لك وأرنا مناسكنا وتب علينا إنك أنت التواب الرحيم. ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. ومن يرغب عن ملة إبراهيم إلا من سفه نفسه ولقد اصطفيناه في الدنيا وإنه في الآخرة لمن الصالحين. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް ހެލްތް އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، ރައްޔިތުން މަޖިލީހުގެ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ލަތީފް މުޙައްމަދު، އެމްޓީސީސީގެ އެމްޑީ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ، ދިއްދޫ ކައުންސިލްގެ ރައީސް އާއި މެމްބަރުން، ދިއްދޫ މުއައްސަސާތަކުގެ އިސްވެރިން، ދައުވަތު އެރުވިގެން ވަޑައިގެންނެވި އެންމެހާ އިއްޒަތްތެރިން، ހާއަލިފު ދިއްދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ހާއަލިފު އަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ މި ބޭއްވޭ ހާއްސަ ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ހާއަލިފު އަތޮޅު ތައުލީމީ މަރުކަޒުގެ ދަރިވަރު މަރިޔަމް އަޒާ އާދިލް. މިއަދު އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ދިއްދޫ ރައްޔިތުންގެ ވަރަށް ޒަމާންވީ ހުވަފެނެއް ހަގީގަތަކަށް ވެގެންދާ އުފާވެރި ދުވަހެއް. އާދެ، ދިއްދޫގެ ރައްޔިތުންނަށް ފެންވަރު ރަނގަޅު ސިއްހީ ހިދުމަތް ދިނުމަށްޓަކާ މިރަށުގަ ހޮސްޕިޓަލެއް ގާއިމްވެގެންދާ އުފާވެރި ދުވަސް. މި ރަސްމިއްޔާތުގަ އެންމެ ފުރަތަމަ ޝުކުރުގެ ބަހެއް ވިދާޅުވުމުގެ ގޮތުން ފުރުސަތު މި އަރުވަނީ ދިއްދޫ ކައުންސިލް ރައީސް ޢަބްދުﷲ ރަޝީދަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ހެލްތް މިނިސްޓަރ އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، ރައްޔިތުން މަޖިލީހުގެ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ލަތީފް މުޙައްމަދު، އެމްޓީސީސީގެ އެމްޑީ، ޑީސީޕީ ރިޓަޔާ އަޙްމަދު ސައުދީ، ހޮސްޕިޓަލްގެ މެނޭޖަރ މޫސާ ނަސީރު، ދިއްދޫ ކައުންސިލްގެ ނާއިބް ރައީސް، ކައުންސިލް މެމްބަރުން، އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ، ކޮމިޓީގެ އެންމެހާ މެމްބަރުން، ދިއްދޫގެ ލޮބުވެތި ރައްޔިތުން، ހާއްސަކޮށް މި އަތޮޅުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު މިތާ ހުއްޓި މި ހުންނައިރު، އަޅުގަނޑަށާ ދިއްދޫގެ ރައްޔިތުންނަށް މިއަދު ވަރަށް ބޮޑު އުފަލަކާ ހިތްހަމަޖެހުމެއް ލިބިގެންދޭ. މި ދިއްދޫގެ ރައްޔިތުން އަދި ވަކިން ހާއްސަކޮށް މި އަތޮޅުގެ 25,000 ރައްޔިތުންގެ އުއްމީދާ ގުޅިފަވާ ދުވަހެއް މިއަދަކީ. މިއަދަކީ ދިއްދޫގެ ތާރީހުގަ ރަން އަކުރުން ލިޔެވިގެން ދާނެ ދުވަހެއް. މިއަދަކީ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރުން ރައީސް ވެ ވަޑައިގެންނެވި ވައުދު ފުރިހަމަވެގެން ދާ ދުވަސް. މިއަދަކީ އުފާވެރި ދުވަހެއް. މިއަދުގެ މި އުފާވެރިކަން ދިއްދޫގެ ކުޑަ ބޮޑު ހުރިހާ ރައްޔިތުންނަށް ލިބިގެން ދާނެކަން އަޅުގަނޑު ހަމަ އުފަލާއެކު ފާހަގަކޮށް، މިއަދުގެ ސަރުކާރަށް އަދި އަޅުމެންގެ މިނިސްޓާއަށާ، އެމްޑީއަށާ، ހޮސްޕިޓަލުގެ މެނޭޖަރުންނަށާ، އިދާރާތަކުގެ ވެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާ، މަރުޙަބާ ދަންނަވާ. އަޅުގަނޑު މި ހުއްޓި ހުރި ބިން މީގެ އަށް އަހަރު ކުރިން އޭގެ ރަޖިސްޓްރީ މިނިސްޓްރީއާ ހަވާލު ކުރެވިފަ ވާކަން ދިއްދޫ ކައުންސިލްގެ ލިޔެކިޔުންތަކުން ފެންނަން އެބައޮތް. މާޒީވެ މިދިޔައީ އަށް އަހަރު ދުވަސް. ދިއްދޫގެ ރައްޔިތުންނާ މި އަތޮޅުގެ ރައްޔިތުން އެކަމަކަށްޓަކާ އުއްމީދު ކުރި ދުވަހުގެ އަމަލީ މަސައްކަތުގެ މަސައްކަތް ފެށިގެން ދިޔަ ދުވަސް. ރައްޔިތުންގެ އުއްމީދުތަކުގަ ހަގީގީ ކުލަ ޖެހިގެން ދިޔަ ދުވަހަކީ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ދުރު ވިސްނޭ ސިޔާސަތުގެ ތެރެއިން އެމަނިކުފާނު ވީ ވައުދު ފުރިހަމަކޮށްދިނުމުގެ ގޮތުން މިއަދު މި ފެށޭ އަމަލީ މަސައްކަތް. އަޅުގަނޑު ނުދަންނަވާނަން ބިންގާ އެޅުމެކޭ. އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު މި ދިއްދޫގަ މިއަދު ކުރިއަށް މި ގެންދެވެނީ. އެކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އިނގޭ. އަދި ހާއްސަކޮށް މި އަތޮޅުގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް އެނގޭ މިއަދު ދިއްދޫ ހޮސްޕިޓަލުގެ ހާލަތު. މި ދިއްދޫ ހޮސްޕިޓަލަށް ކުރިއެރުމެއް ލިބިފަ އޮތީ މި މިނިސްޓަރުގެ ޒައާމަތުގަ. އެތަނުގެ ލިފްޓު ބެހެއްޓި، އެތަނުގަ މި ޑައިލިސިސް ހެދި، އެތަނުގަ އެހެނިހެން ހިދުމަތްތައް ހެދި، އަދި އެންމެ ފަހުން އެތަނުގަ ސްޕީޗް ތެރަޕިސްޓު ގެނަސް މިއަދުވެސް އެ ހިދުމަތް ދެވި، އާ ހިދުމަތްތައް ތައާރަފް ކުރެވުނީ މި މިނިސްޓަރުގެ ޒައާމަތުގަ. އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ބޮޑު އުފަލަކީ، އެ މިނިސްޓަރު މިއަދު މިނިސްޓަރު ކަމުގަ ހުރެ މި ދިއްދޫގަ މި ހޮސްޕިޓަލް އެޅިގެން ދާ ދިޔުން. އަޅުގަނޑުމެންނަށް ޔަގީން މި ހޮސްޕިޓަލުގެ މި އިމާރާތް ނުހުއްޓި ކުރިއަށް ދާނެކަން. އަޅުގަނޑު ވަރަށް އިޙްތިރާމާއި ލޯތްބާއެކު އެމްޓީސީސީގެ އެމްޑީ ކިބައިން މި އެދެނީ. އެމްޑީއަކީ ދިއްދޫއާ ގުޅުން އޮތް ބޭފުޅެއް. އެހެމަ އެމްޓީސީސީގެ އެމްޑީގެ ހާއްސަ ބެލުމުގެ ދަށުން މި އިމާރާތް ކުރިއަށް ދާއިރު، އެމްޑީ އަޅުމެންނަށް ޔަގީންކަން ދެއްވި މިއަދުވެސް މި އިމާރާތް ނުހުއްޓި ކުރިއަށް ދާނެކަން. އެހެމަ ދިއްދޫގެ ލޮބެތި ރައްޔިތުން، ތިޔަ ބޭފުޅުން ތިޔަ އުއްމީދު ކުރައްވާ ފަދަ ހިދުމަތްތަކެއް މި ހޮސްޕިޓަލުން ލިބިގެން ދާނެ. މި ހޮސްޕިޓަލް ނިމިގެން ދިޔުމުން މި ހޮސްޕިޓަލުގަ އާ ހިދުމަތްތަކެއް ފެށިގެން ދާނެ. އެހެމަ ދިއްދޫގެ ރައްޔިތުން އެކަމާ އުފާކުރައްވާ. މި މަސައްކަތުގަ ހުރިހާ ރައްޔިތުންގެ ވެސް އެއްބާރުލުމާ އެހީތެރިކަން ބޭނުންވާނެ. އަޅުގަނޑު ވާހަކަ ނިންމާލަމުން މި މަސައްކަތުގަ އެހީތެރިވެދެއްވި ހުރިހާ ފަރާތްތަކަށް، ހާއްސަކޮށް މިއަދުގެ މި ރަސްމިއްޔާތަށް މި ތަން ތައްޔާރުކޮށްދިނުމަށާ، އަދި މި މަސައްކަތުގަ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ އެކި ގޮތްގޮތަށް އެހީތެރިވެދެއްވި ފަރާތްތަކުގެ ނަން އަޅުގަނޑު ފާހަގަކޮށް އެ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން ބޭނުން. ހާއްސަކޮށް އަޅުމެން މި ދާއިރާގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރު ހުރިހާ ދޮރެއްގަ ޓަކި ޖެއްސެވި. އޭގެ ނަތީޖާ މިއަދު ފެނިގެން މިދަނީ. އަޅުމެންގެ މިނިސްޓަރ އަޅުމެންނަށް ދެއްވި ޔަގީންކަމާ އެކުގަ އެ މަސައްކަތް އެމަނިކުފާނު ކުރެއްވީތީ މިއަދު އަޅުމެންނަށް މި މަސައްކަތުގެ ރަސްމީ މަސައްކަތް ފެށިގެން މި ދަނީ. އެހެންމަ މި ހުރިހާ ބޭފުޅުން ކުރި ބުރަ މަސައްކަތް، ހާއްސަކޮށް ހޮސްޕިޓަލުގެ އެތިއްބަވާ ތިން މެނޭޖަރުންނާ މުއައްސަސާތަކުގެ ވެރިން އެ ކުރެއްވި މަސައްކަތް އަޅުގަނޑު ފާހަގަ ކުރަން ބޭނުން. އެހެންމަ އެ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު އެދެނީ މި ހޮސްޕިޓަލުގެ ހިދުމަތް ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ޒައާމަތުގަ މި ދިއްދޫގެ ރައްޔިތުންނަށް، މި އަތޮޅުގެ ރައްޔިތުންނަށް ލިބިގެން ދިޔުން. އެކަމާ އުފާކުރާ ހާލު އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނީ. ތިޔަ އެންމެހާ ރައްޔިތުން އަޅުމެން ދިން ދައުވަތު ގަބޫލުކޮށް ވަޑައިގެން ދެއްވީތީ އެކަމާ ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ ދިއްދޫ ކައުންސިލްގެ ރައީސް. އާދެ، މިއަދު ފެނިގެން މިދަނީ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ދިއްދޫ ރައްޔިތުންގެ ދުޅަހެޔޮކަމަށް ވިސްނާ، ފެންވަރު ރަނގަޅު ސިއްހީ ހިދުމަތްތަކެއް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ މެދުކެނޑުމެއް ނެތި ކުރައްވަމުން ގެންދިޔަ ބުރަ މަސައްކަތްޕުޅުގެ ނަތީޖާ. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ރައްޔިތުން މަޖިލީހުގެ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅު ދެއްކެވުން. ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ލަތީފް މުޙައްމަދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ނިޢުމަތްތަކުގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ކުރަން. ޢާލަމްތަކަށް ރަޙްމަތެއްކަން ފޮނުވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލިބުން ދުޢާ ކުރަން. މި ދުޢާގައި އެ މާތް ނަބިއްޔާގެ މިތުރުންނާ އިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ހެލްތު މިނިސްޓަރ ޢަބްދުﷲ ނާޒިމް، އަޅުގަނޑުގެ އެމްޓީސީސީގެ ސީއީއޯ ސައުދީ، އަދި އަޅުގަނޑުމެންގެ އަރަށު ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ރަޝީދު، ހޮސްޕިޓަލްގެ މެނޭޖަރ މޫސާ ނަސީރު، ދިއްދޫގެ މުއައްސަސާތަކުގެ ވެރިން، ދިއްދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚުތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މާ ގިނަ ވާހަކަތަކެއް ދައްކާ ރަސްމިއްޔާތެއް ނޫން މީ، ވަރަށް ކުރުކުރުކޮށް ނިންމާލަން ޖެހޭ ފަހި ރަސްމިއްޔާތެއް. އެންމެ ފުރަތަމަސް އަޅުގަނޑު ޝުކުރު އަދާކުރަން ޖެހޭ އެންމެ މުހިއްމު އެއް ފަރާތަކީ މިއަދުގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނު ވީ ވައުދަކީ ދިއްދޫ ލޮބުވެތި ރައްޔިތުންނަށް ތިމަންމަނިކުފާނު ވެރިކަމާ ހަވާލުވެއްޖެނަމަ، އެންމެ ފުރަތަމަ އިރާދަކުރެއްވިޔާ ދިއްދޫ ރައްޔިތުންނަށް މުޅިން އާ އިމާރާތެއް، އާ ހޮސްޕިޓަލެއްގެ ފުރި ހިދުމަތް ލިބޭނެ ގޮތަށް ތަނަވަސްކޮށްދޭނެ ކަން. އެ އިމާރާތުގެ ބިންގާ އެޅިގެން މިއަދު މި ދަނީ. އެމަނިކުފާނަށް އަޅުގަނޑުގެ ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު މިއަދުގެ ސަރުކާރުގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޝުކުރު އަދާކުރަން. ހަމަ އެއާއެކު ދެންމެ އަޅުގަނޑުމެންގެ ކައުންސިލް ރައީސް ވިދާޅުވިހެން، އަޅުގަނޑުމެންގެ ހޮސްޕިޓަލަށް އަންނަ ތަރައްގީގެ ކޮންމެ ކުރިއެރުމެއް އަޅުގަނޑުމެންނަށް ފެންނަނީ މިއަދުގެ އަޅުގަނޑުމެންގެ ހެލްތު މިނިސްޓަރު. އަޅުގަނޑުމެން ކުރީގަ މި އާޒީވެ ދިޔަ ދުވަސްތަކުގަ މި ރަށަށް އައި ކުރިއެރުމުގަ، ހޮސްޕިޓަލަށް އައި ކުރިއެރުމުގެ ވަރަށް ބޮޑު ހިއްސާއެއް ޑޮކްޓަރ މި ރައްޔިތުންނަށް މި ދޭ ހިދުމަތްތައް، ހޮސްޕިޓަލުން ދިން ހިދުމަތްތައް ފުޅާވެގެން ދިޔައީ އަޅުގަނޑުމެންގެ މިއަދުގެ ހެލްތު މިނިސްޓަރ ޢަބްދުﷲ ނާޒިމް ސަބަބުން. އެމަނިކުފާނަށް ހަމަ ފަށްފަށުން އަނެއްކާވެސް އަޅުގަނޑު ޝުކުރު އަދާކުރަން. ދެން އޮތީ އެންމެ މުހިއްމު ވާހަކަ. މި ހޮސްޕިޓަލް ބިނާކުރަން ސަރުކާރުން ބިޑަށް ލާން ބޭނުންވަނީ. ސަރުކާރުގެ ވިސްނުމަކީ ބިޑަށް ލާގެން ކޮންމެސް ފަރާތަކަށް، ކޮންމެސް އަމިއްލަ ކުންފުންޏަކަށް ހަވާލުކުރުން. އަޅުގަނޑު ދެންނެވީ ރައީސޭ އަޅުގަނޑު އެގޮތެއް ބޭނުމެއް ނޫނޭ. ދިއްދޫ ރައްޔިތުންނެއް އެގޮތެއް ބޭނުމެއް ނޫން. އަވަހަށް މި ޚިދުމަތް ލިބޭ، ފުރިހަމަކޮށް މިކަން ކުރެވޭނެ ފަރާތަކަށް އަޅުގަނޑުމެން ބޭނުންވޭ މަސައްކަތް ހަވާލުކުރަން. އެގޮތުން އަޅުގަނޑު ޚިޔާލުކުރީ އެމްޓީސީސީގެ އަޅުގަނޑުމެންގެ ސީއީއޯ އަޅުގަނޑު އެ ވާހަކަ ދައްކައިގެން އެމްޓީސީސީ ހަވާލުކޮށްފަ މިއޮތީ. އެހެންވީމަ ޔަގީންކަން މިއަރުވަނީ އެމްޓީސީސީގެ ސީއީއޯ ވިދާޅުވަނީ އިރާދަކުރެއްވިޔާ މެދުނުކެނޑި މި ހޮސްޕިޓަލް ދިއްދޫ ރައްޔިތުންނަށް މުޅި އަތޮޅުގެ ރައްޔިތުންނަށް ޚިދުމަތް ދޭން ތިމަންމަނިކުފާނު ސާބިތުކަމާއެކު ހުންނަވާނަމޭ. ސީއީއޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އޮތީ ރައީސްގެ ވައުދުތައް. ރައީސްގެ ތިން ވައުދެއް އޮތް. އެއީ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ބޭނުންވާ ސިއްހީ ހިދްމަތުގެ އިތުރަށް އެއާޕޯޓެއްގެ ހިދްމަތް. ދެން އޮތީ އިންޓަނޭޝަނަލް ފުޓްބޯޅަ ދަނޑެއް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ދެ ކަމެއް އެމްޓީސީސީއާ ހަވާލު ކުރާނަން. ތިން ކަމެއް ވެސް ހަވާލު ކުރީ އަސްލު ހަގީގަތުގަ އެމްޓީސީސީއާ. މިހާރު ދެން މިދެންނެވި ފުޓްބޯޅަ ދަނޑު ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ އެމްޓީސީސީއާ ހަވާލު ކުރަން. ރައްޔިތުންނަށް މިދަންނަވަނީ އެމްޓީސީސީއާ ހަވާލު ކުރެއްވިއްޔާ އެ ޔަގީންކަމާ އިތުބާރާ އެކު ރައްޔިތުންނަށް ހިދްމަތް ފޯރުކޮށްދޭނެ ސީއީއޯ ހުރީ ތައްޔާރަށޭ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މިދެންނެވި ހުރިހާ ކަމެއް ފުރިހަމަވެގެން ދާނެ. ކުރިއަށް އޮތް 10 ވަރަކަށް ދުވަސް ނޫނީ 15 ވަރަކަށް ދުވަސް ތެރޭގަ ދިއްދޫ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާތީ ބޯޓު ބަނދަރު ކުރާނެ އިރާދަކުރެއްވިއްޔާ 15 ވަރަކަށް ދުވަސް ތެރޭގަ އަޅުގަނޑަށް ސަރުކާރުން މައުލޫމާތު ދެނީ ބިން ހިއްކުން އެއާޕޯޓު މަސައްކަތް ފެށިގެން ދާނެ. އެއީ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާތީ ދިއްދޫ ލޮބުވެތި ރައްޔިތުން އުފާ ކުރާށޭ. މިހާރު ބައެއް ސާމާނުތައް މާލެ އަތުވެއްޖެ. މިކަހަލަ ދުވަހެއްގަ، މިކަހަލަ ވަގުތެއްގަ އަޅުގަނޑު ދަންނަވަން އޮތީ ދިއްދޫ ލޮބުވެތި ރައްޔިތުންނޭ އަޅުގަނޑު ވަރަށް ބޮޑު އެދުމެއް އެބައޮތޭ މި ހޮސްޕިޓަލް ބިނާކުރުމަށް މަސައްކަތް ކުރަމުން ދާއިރު ދިއްދޫ ރައްޔިތުން، ދިއްދޫގެ ސަރުކާރު ހިމެނޭ ހުރިހާ މަސައްކަތްވެރިންގެ އެހީތެރިކަމާ އެއްބާރުލުން ނިހާޔަތަށް ބޭނުން. ރައްޔިތުންގެ އެހީތެރިކަމާ އެއްބާރުލުން ނިހާޔަތަށް ބޭނުން. އެކަންކަން ފުރިހަމަކޮށްދޭ ކަމުގަންޏާ އެމްޓީސީސީއަށް ވަރަށް ފަސޭހަވާނެ. އެހެންވީމަ އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ދަންނަވާލަން ދިވެހި ސަރުކާރާ އަދި މަސައްކަތް ކުރަމުން ގެންދަވާ އެމްޓީސީސީއާ އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ ވެރިފަރާތް ކަމުގަ ހެލްތު މިނިސްޓްރީ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރ. ހާލިފް ދިއްދޫގަ އާ ހޮސްޕިޓަލެއް އެޅުމުގެ އަމަލީ މަސައްކަތް ފެށިގެން ދިއުމަކީ، ދިއްދޫ ރައްޔިތުންގެ އިތުރުން ސިއްހީ ހިދުމަތް ހޯދަން ދިއްދޫއަށް ޒިޔާރަތްކުރާ ކޮންމެ ރައްޔިތެއްގެ ވެސް ވަރަށް ބޮޑު އުއްމީދެއް. މިއީ އަތޮޅުގެ އެހެން ރަށްރަށުގެ ރައްޔިތުންނަށް ވެސް ލިބިގެންދާނެ ލުއިފަސޭހައެއް. މި ރަސްމިއްޔާތުގަ ދެން ވާހަކަފުޅު ދައްކަވާނީ މި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް ހެލްތް އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްއަޚް މުޙައްމަދު ލަތީފް، ޢަބްދުއް ލަތީފް މުޙައްމަދު، ދިއްދޫ ކައުންސިލްގެ ރައީސް، އެމްޓީސީސީގެ ސީއީއޯ، ހާލިފް އަތޮޅު ހޮސްޕިޓަލްގެ އެންމެހާ ވެރިންނާ އެންމެހާ މުވައްޒަފުން، އަދި މިތަނަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި ދިއްދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ރަށަށް އެއްފަހަރު، ދެފަހަރު، ތިންފަހަރަށްވުރެ ގިނައިން އަޅުގަނޑަށް އާދެވިއްޖެ. އެކި އެކި މުނާސަބަތުތަކުގަ، އެކި އެކި ހައިސިއްޔަތުން، އެކި އެކި ކަންކަމުގަ ޝާމިލްވެ އުޅުމަށް. މި ރަށަށް އަންނަ ކޮންމެ ފަހަރަކު، މި ރަށުން އަޅުގަނޑުމެންނަށް ފެންނަ އުފާވެރި މަންޒަރަކީ، ދިއްދޫގެ ރައްޔިތުންނަކީ ތަރައްޤީއަށް ވަރަށް ލޯބި ކުރައްވާ، ރަށުގެ ކުރިއެރުމާ، ރަށުގެ ހަމަޖެހުމާ، މިފަދަ ކަންކަމަށް އިސްކަން ދެއްވައިގެން، އަބަދުވެސް އެ ވިސްނުންފުޅުގަ ވިސްނުން ގެންގުޅުއްވާ ރައްޔިތެއް އުޅޭ ރަށެއްކަން. އަދި ޚާއްޞަކޮށް، ދިއްދޫގަ ޤާއިމް ކުރެވިފައިވާ ހާލިފް އަތޮޅު ހޮސްޕިޓަލަކީ، ދިއްދޫ ރައްޔިތުންގެ އެންމެ ޝައުގުވެރިކަން ހުންނަ ތަން. އެތަނަށް ދެކެ ރައްޔިތުން އެންމެ ލޯބިވާ ތަން. އެތަނަކުން ރަނގަޅު ޚިދުމަތްތައް ލިބުމަށް އަބަދުމެ އެދި އެދި ހުންނަ ތަން. ހާލިފް އަތޮޅުގެ ބޮޑު އާބާދީއަކަށް މި ހޮސްޕިޓަލުން ޚިދުމަތް ދެމުން މިހާރުވެސް އާދެ. ނަތީޖާއެއްގެ ގޮތުން ވަރަށް ބޮޑު އާބާދީއަކަށް ޚިދުމަތް ދޭން ޖެހުމާ މިފަދަ ސަބަބުތަކާ ހެރި ހޮސްޕިޓަލްގަ ހުރި ގޮންޖެހުންތައް ވެސް އެހާމެ ބޮޑު. ހޮސްޕިޓަލު މިހާރު އިމާރާތް ކުރެވިފަ ހުރި ތަނުގަ އެކި ދުވަސްވަރު ކުދިކުދި އިމާރާތްތައް ހަދާ، އެތަނުގަ އެންމެ ރަނގަޅަށް ޚިދުމަތް ދެވޭ ހާލަތަށްވުރެ އެތަނުގެ ހާލަތު އޮތީ ރަނގަޅަކަށް ނޫން. ވުމާއެކު، ދިއްދޫގަ ވަކި ބިމެއްގަ ޚާއްޞަ ހޮސްޕިޓަލެއްގެ ގޮތުގަ އިމާރާތް ކުރެވޭ އިމާރާތެއް އެޅިގެން ދިޔުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. މި ހުވަފެން އެކި ސަރުކާރުތަކުން ތިބޭފުޅުންނަށް ވަނީ ދައްކަވާފަ. އެހެން ނަމަވެސް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރަކީ އަބަދުވެސް އަމަލާ ބަހާ ދިމާކުރާ ސަރުކާރަށް ވުމާއެކު، ރައީސް މިރަށަށް ވެލައްވާފައިވާ ވަޢުދުފުޅުތަކުގެ ތެރެއިން މި ހޮސްޕިޓަލް އެޅުމުގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވާގިފުޅާ ރަޙްމަތުން އަޅުގަނޑުމެން މިއަދު މި ފަށައިގަންނަނީ. ވުމާއެކު، އަޅުގަނޑުގެ ހިތުގަ ޞިއްޙީ ދާއިރާ ކުރިއެރުވުމަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިއަދު ދެއްވާ ސަމާލުކަމާ، އަދި ޚާއްޞަކޮށް މި ހޮސްޕިޓަލްގެ ކަންކަން ވަރަށް ގާތުން ބައްލަވާ، އޮޅުންފިލުވާ ހައްދަވާ، އަވަސް މުއްދަތެއްގަ މި ހޮސްޕިޓަލްގެ ކަންކަން ކުރިއަށް ގެންދިއުމަށް އެދިލައްވާ އެދިލެއްވުމާ، މި ހުރިހާ ކަމަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަބަދުވެސް މިފަދަ އުނދަގޫ މަޝްރޫޢުތައް ހިނގާނީ ސަރުކާރުގެ އިޚްލާޞްތެރި ނިޔަތް އޮވެގެން. ދިވެހިރާއްޖޭގެ ހެލްތް ނިޒާމަށް ބޮޑެތި ބަދަލުތަކެއް ގެނައުމުގެ އެތައް މަޝްރޫޢުތަކެއް ފެށި، މިހާރު ކުރިއަށް މިގެންދެވެނީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ހެލްތު ސިޔާސަތުތައް މިމަގުން ބައްޓަން ކުރެވިފަ ހުރީތީވެ. މިކަމަށް ފައިސާ ހަމަޖައްސަވާ، މިކަންކަން ރަނގަޅަށް ހިނގާނެ މަގުން ކަންކަން ތަރުތީބު ކުރައްވާ، ޚާއްޞަކޮށް ދައުލަތުގެ މަސައްކަތްތެރި މުހިއްމު ކުންފުނިތައް މިކަމުގެ ތެރޭގަ ޝާމިލް ކުރައްވައިގެން، ޕްރޮޖެކްޓްތައް ފެއިލް ނުވާނެ ގޮތަކަށް ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދެވުމުގެ ވިސްނުންފުޅު އެމަނިކުފާނު ގެންގުޅުއްވާތީ. އަޅުގަނޑު ޝައްކެއް ނުކުރަން، އެމްޓީސީސީއާ މިއަދު ހަވާލު ކުރެވިގެން މިދާ ހޮސްޕިޓަލްގެ މުހިއްމު ޕްރޮޖެކްޓް ހުއްޓުމެއްނެތި ކުރިއަށްދާނެ ކަމާމެދު އަޅުގަނޑަށް ޔަޤީން އޮތް މުއްދަތުގެ ތެރޭގަ މި ޕްރޮޖެކްޓް ޑެލިވަރ ވެގެން ދާނެކަން. އެއީ ތިން ހަތަރު ސަބަބަކަށްޓަކާ. އެއް ސަބަބަކީ މީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަރަށް މުހިއްމު ޕްރޮޖެކްޓަކަށް ވާތީ. ދެވަނަ ސަބަބަކީ މި ޕްރޮޖެކްޓް ހަވާލު ކުރެވުނު ކުންފުނި އެމްޓީސީސީއަކީ މަސައްކަތްތައް ފުރިހަމަޔަށް ޤަވާއިދުން ޑެލިވަރ ކުރައްވަމުން ގެންދަވާ ކުންފުންޏަކަށް ވާތީ. އަދި އެއަށްވުރެ މާ މުހިއްމު އަނެއް ސަބަބަކީ ދިއްދޫ ރައްޔިތުން ތިބީ މިކަން ހަގީގަތަކަށް ހެއްދެވުމަށްޓަކާ އަތުކުރި އޮޅާލައިގެން ކަމަށް ވާތީ. ވުމާއެކު މި ހުރިހާ ކަމެއް ގުޅި ލާމެހިގެން އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް މި ޕްރޮޖެކްޓް ހަގީގަތަކަށް ހެދޭނެ. އާދެ، ރައީސްގެ ސިޔާސަތުގެ ތެރޭގަ މި ހޮސްޕިޓަލް އަވަހަށް ފެށުމަށް، މި ހޮސްޕިޓަލްގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް ނިންމަވާފަ އޮތް އޮތުމާ އެކު، މި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަމަ ވަރަށް ގިނައިން ހެލްތް މިނިސްޓްރީއަށް ވަޑައިގެން، އަދި އެކި ބައެއް ހާލަތްތަކުގަ އަޅުގަނޑާ ފޯނުން ގުޅައިގެން، މިކަން އަވަސް ކުރުމުގެ މުހިއްމުކަމާ، މީ މުޅި ރައްޔިތުންގެ ވިންދާ ގުޅިފަ ހުރި ކަމެއްކަން އަބަދުމެ ހަނދާންކޮށްދީ، ރައްޔިތުން ބޭނުންވަނީ އަވަހަށް ހޮސްޕިޓަލްގެ އިމާރާތް ފެށެން ކަމާ، މިކަން ކުރެވޭނެ އެންމެ ރަނގަޅު ގޮތަކީ މި ގޮތްކަމާ، މި ގޮތްވެސް ދައްކަވާ، މަގުވެސް ދައްކަވާ، ހިންގަވަންޖެހޭ ތަންތަނަށް ހިންގަވާ، އަޅުގަނޑުމެންނަށް އުނދަގޫވެސް ކުރައްވާ، އޮޅުންފިލުވާ ހައްދަވާ، ކޮންއިރަކުންތޯ ބިންގާ އަޅަން މަސައްކަތް ފަށާނީ ކޮންއިރަކުންތޯ، މި ހުރިހާ ކަމެއް އޮޅުންފިލުވާ ހައްދަވާ. މި ދާއިރާގެ މެމްބަރަކީ އަޅުގަނޑަށް ޔަގީން ހެލްތުގެ ކަންކަމުގަ މި އުޅުއްވާ ގޮތަށް އެހެނިހެން ކަންކަމުގަ އުޅުއްވާނެކަން، އެއީ މިޒާޖާ ތޮބިއަތުގަ ހުންނަ ކަމެއްވީމަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން ބޭނުން ތި ހުރިހާ ބޭފުޅުންގެ ހާޒިރުގަ މި މަސައްކަތް ހަލުއިކޮށް ބާރަށް ގެންދިއުމުގަ ދާއިރާގެ މެމްބަރު ވަރަށް މުހިއްމު ދައުރެއް ކުޅުއްވާފަވޭ. މީގެ ދެތިން ދުވަސް ކުރިން ވެސް އަޅުގަނޑަށް ގުޅުއްވާ. ދެން މިހާރު މި 22 ވަނަ ދުވަހު މިކަން ކުރުން ނޫން އެހެން ގޮތެއް ނެތްކަމާ، މީކަން ރައްޔިތުން ބޭނުންވާ ގޮތަކީ އަވަހަށް މިކަން ފައްޓަވަން ހިންގަވާށޭ ވިދާޅުވި. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ކުރި މަސައްކަތުން ސަރުކާރުގެ ސިޔާސަތާ މި ހުރިހާ ކަމެއް ގުޅި ލާމެހިގެން އިރާދަކުރެއްވިޔާ މިއަދު މިކަން ހަގީގަތަކަށް މިވަނީ. ވުމާއެކު ދިއްދޫގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އިރާދަކުރެއްވިޔާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙުމަތްފުޅުން މިދެންނެވި ހުރިހާ ސަބަބުތަކެއް ގުޅި ލާމެހިގެން އުފެދޭ މައިގަނޑު ބޮޑު ސަބަބަކާއެކު އިރާދަކުރެއްވިޔާ މި ހޮސްޕިޓަލް ހަގީގަތަކަށް ވެގެންދާނީ. އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާށި. އަޅުގަނޑުމެން މިރަށަށް އައުމުން ތިޔަބޭފުޅުން ވިދާޅުވި ހޫނު މަރުޙަބާޔާ އަދި މިއަދު މި ޙަފްލާ ފެށުނު ވަގުތު ތުއްތު ކުދިން އެ ކީ ހޫނު މަރުޙަބާޔަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިޔާ އަވަސް މުސްތަޤްބަލެއްގަ އަދިވެސް ތިބޭފުޅުންނާ ބައްދަލުވާނެ ކަމުގެ އުއްމީދުގަ މިއަދަށް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އޮނަރަބަލް މިނިސްޓަރ. މިނިސްޓަރުގެ ވާހަކަފުޅަށްފަހު ދެން މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވާނީ އެމްޓީސީސީގެ އެމްޑީ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. މި ޞަލަވާތާ ސަލާމުގެ އެ މާތް ނަބިއްޔާގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ހެލްތު މިނިސްޓަރ ޢަބްދުﷲ ނާޒިމް، އަދި ދިއްދޫ ދާއިރާގެ ލޮބުވެތި އިއްޒަތްތެރި މެމްބަރ ޢަބްދުލް ލަތީފް، އަދި ދިއްދޫ ކައުންސިލްގެ ރައީސް، އަދި ދިއްދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ހެލްތު މިނިސްޓްރީގެ ސީނިއާ އަދި ހުރިހާ މުވައްޒަފުން، އެމްޓީސީސީގެ މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މިއަދު ދިއްދޫގެ ލޮބުވެތި ރައްޔިތުން އަދި މި އަތޮޅުގެ ހާލިފަތޮޅު އަޅުގަނޑު ވެސް ނިސްބަތްވާ އަތޮޅު، މި އަތޮޅުގެ މި ކައުންސިލްގެ ރައީސް ފާހަގަކުރެއްވި 25,000 މީހުންނަށް ސިއްހީ ހިދުމަތް ފޯރުވާ ދިނުމަށްޓަކާ ކުރެވިފަވާ މަސައްކަތުގެ ތެރޭގަ އަމަލީ ގޮތުން މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންގެ ސިއްހީ ދުޅަހެޔޮކަން އިތުރުކޮށް، ރަނގަޅުކޮށްދީ، ފުރިހަމަ ކުރުމަށްޓަކާ ކުރާ މަސައްކަތުގެ މުހިއްމު ބިނާއެއް އާރާސްތު ކުރުމަށްޓަކާ އެމްޓީސީސީއަށް ހަވާލު ކުރެވުނު ދުވަސް މި. އެހެންވެ، އަޅުގަނޑަށްވެސް މި އަޅުގަނޑުގެ ކުރިން ވާހަކަ ދެއްކެވި ފަރާތްތަކުގެ ވާހަކަފުޅުން އަޅުގަނޑަށް ދޭހަވެގެން ދިޔައީ، ވަރަށް ފޮނި އުއްމީދެއް ކުރާތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. އެހެންވެ، އިންޝާﷲ މިފަހަރު މި އުއްމީދު ހަގީގަތަކަށް ހަދާދީގެން ނިމިގެން ގެންދާނެ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވެރިކަމުގެ ދަށުގަ. އެމްޓީސީސީއަށް ވަކި މިއަށްތުރެން މުހިއްމު ދެވަނަ ޕްރޮޖެކްޓެއް ނޯންނާނެ. ހަމަ ޔަގީނުންވެސް އެމްޓީސީސީ އޮތްހާ ހިނދަކު މި ޕްރޮޖެކްޓް ނިންމާނެ އިރާދަކުރެއްވިޔާ އެމްޓީސީސީގެ ހުރިހާ މުވައްޒަފުން. އެހެން ދިއްދޫގެ ލޮބުވެތި ރައްޔިތުންނަށާ އަދި މި އަތޮޅުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށްވެސް އެމްޓީސީސީގެ ފަރާތުން ޔަގީންކަން މިދެނީ ދިވެހި ސަރުކާރުންނާ އަދި މިރަށުގެ ލޮބުވެތި ރައްޔިތުން އެމްޓީސީސީއަށް ތި ކުރެއްވި އިތުބާރު އަޅުގަނޑުމެން އަމަލާ ބަހުން ދައްކާފަ. އަޅުގަނޑުމެންނަށް ކޮންޓްރެކްޓުގެ އިން މުއްދަތަށްތުރެން އަވަހަށް މި ހޮސްޕިޓަލް ނިންމާފަ މި ދިއްދޫގެ ލޮބުވެތި ރައްޔިތުން އަދި މިއަތޮޅުގެ ލޮބުވެތި ރައްޔިތުންނަށް ހިދުމަތްދޭ އެންމެ ފުރިހަމަ އެންމެ ޒަމާނީ މަރުކަޒެއް ގޮތުގަ މި މަރުކަޒު ވެގެން ދާނެ. ހެލްތް މިނިސްޓްރީން ވެސް މިކަމުގަ އަޅުގަނޑުމެންނަށް ދެއްވި އެއްބާރުލުން އަދި ހާއްސަކޮށް މި ދާއިރާގެ މެމްބަރު ލަތީބެ ރެޔާ ދުވާލު އަޅުގަނޑުމެން ކާރިން ހަމަ މިދުވަސް މިއަދު މިކަން ނުކޮށް އިތުރު އެއްވެސް ޗޮއިސްއެއް ނެތްކަމަށް ވިދާޅުވީމަ އަޅުގަނޑުމެން މި އައިސް މި މަސައްކަތް މިއަދު މި ފެއްޓީ. އަޅުގަނޑު މި ފުރުސަތުގަ ރާއްޖޭގެ އިއްޒަތްތެރި ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން ބޭނުންވޭ. އަސްލު ރާއްޖޭގެ ރައްޔިތުންނަށް ބޭނުންވެފަ ހުރި މުހިއްމު އަސާސީ ކަންތައްތައް ކުންފުނިތަކަށް ހަވާލު ކުރައްވާގެން ކުރައްވާ ބުރަ މަސައްކަތުގަ އަޅުގަނޑުމެން އެމްޓީސީސީއަށް ހަވާލުވެފަ ހުރި ޕްރޮޖެކްޓްތައް ކުރިއަށް ދާ ނުދާ ގޮތް ގާތުން ބައްލަވާ، އަދި ހުއްޓިފަ ހުރި ސަބަބުތައް ބައްލަވާ، އަދި އެކަންތަކަށް މަގު ފަހިކޮށްދެއްވަމުން ގެންދަވާތީވެ ކުރައްވާ ބުރަ މަސައްކަތްޕުޅުގެ ނަތީޖާ އަޅުގަނޑުމެން އަމަލީ ބަހުން ދައްކާނެކަން ޔަގީންކަން އަރުވަން. އެހެންވީމަ، އަޅުގަނޑު އުއްމީދު ކުރަނީ، އަޅުގަނޑުމެން ވެސް ދެން އޮންނަ މި ދިއްދޫގެ ލޮބުވެތި ރައްޔިތުން މި އިންތިޒާރު ކުރާ އިންތިޒާރު ކުރުމަށް އަމަލީ ގޮތުން މަސައްކަތް ނިންމާ ހުޅުވުމުގެ ރަސްމިއްޔާތަށް އާދެވޭނެ ކަމުގެ ފޮނި އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލަން. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އަޅުގަނޑުމެން މިކުރާ ހުރިހާ މަސައްކަތެއްގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ ކާމިޔާބު އަޅުގަނޑުމެންނަށް މިންވަރު ކޮށްދެއްވުން. ކުރިއަށް ދިވެހި ގައުމު. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އެމްޑީ. މި ރަސްމިއްޔާތުގަ ދެން އޮތީ ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް އިންތިޒާރު ކުރައްވާ ވަގުތުކޮޅު. އާދެ، ހާލިފަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވުން. އެގޮތުން ހާލިފަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވާނީ މިނިސްޓަރ އޮފް ހެލްތް އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް. އަދި އަރިހުގަ ބައިވެރިވަޑައިގަންނަވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ލަތީފް މުޙައްމަދު، އެމްޓީސީސީގެ އެމްޑީ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ، ހާލިފަތޮޅު ހޮސްޕިޓަލްގެ މެނޭޖާ މޫސާ ނަސީރު، އަދި ދިއްދޫ ކައުންސިލް ރައީސް ޢަބްދުﷲ ރަޝީދު. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ދެކެން ފަހި މިދާތީ ރަށަށް ކުރިއެރުންތައް. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ދެކެން ފަހި މިދާތީ ރަށަށް ކުރިއެރުންތައް. ބަހާރުން އުފާދޭ ރަށަށް އަދު ދިރުންދޭ، ބިނާ ކުރެވެމުން ފެންނަމުން ދާ ތަރައްގީ. ބަހާރުން އުފާދޭ ރަށަށް އަދު ދިރުންދޭ، ބިނާ ކުރެވެމުން ފެންނަމުން ދާ ތަރައްގީ. ތިބެމެ ވަޒަނުގަ ފުރިހަމަ ސިއްހީ ހިދުމަތް، ތިބެމެ ވަޒަނުގަ ފުރިހަމަ ސިއްހީ ހިދުމަތް ލިބޭނެ ރަށުން މީ އެ މަޝްރޫޢު ޔަގީނޭ. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ދެކެން ފަހި މިދާތީ. ރަށަށް ކުރިއެރުންތައް. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ވެގެން ފަހި މިދާތީ ރަށަށް ކުރިއެރުންތައް. ޝުކުރު ހިތުގެ އަޑިން ރައީސް ޑޮކްޓަރ މުއިއްޒަށް، ޝުކުރު ފުންމިނުން ދިއްދޫ މެމްބަރު ލަތީފަށް. ޝުކުރު ހިތުގެ އަޑިން ރައީސް ޑޮކްޓަރ މުއިއްޒަށް، ޝުކުރު ފުންމިނުން ދިއްދޫ މެމްބަރު ލަތީފަށް. ސިއްހަތުގެ ވުޒާރާވެރިން ހިމަނާލާ، ސިއްހަތުގެ ވުޒާރާވެރިން ހިމަނާލާ، ކުންފުނި އެމްޓީސީސީ ވެރިންނަށް ޝުކުރިއްޔާ، ކިޔަން މަރުޙަބާ ދިއްދޫއިން. މި ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންގެ ޝަރަފުގައި ތައްޔާރު ކުރެވިފައިވާ ބިލެއް މީރު ކޮށްލުމެއް އޮންނާނެ ވާހަކަ ދަންނަވަން. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ވެގެން ފަހި މިދާތީ ރަށަށް ކުރިއެރުންތައް. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ވެގެން ފަހި މިދާތީ ރަށަށް ކުރިއެރުންތައް. ބަހާރުން އުފާދޭ ރަށަށް އަދު ދިރުންދޭ، ބިނާ ކުރެވެމުން ފެންނަމުން ދާ ތަރައްގީ. ބަހާރުން އުފާދޭ ރަށަށް އަދު ދިރުންދޭ، ބިނާ ކުރެވެމުން ފެންނަމުން ދާ ތަރައްގީ. ތިބެމެ ވަޒަނުގަ ފުރިހަމަ ސިއްހީ ހިދުމަތް، ތިބެމެ ވަޒަނުގަ ފުރިހަމަ ސިއްހީ ހިދުމަތް ލިބޭނެ ރަށުން މީ އެ މަޝްރޫއު ޔަގީނޭ. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ވެގެން ފަހި މިދާތީ ރަށަށް ކުރިއެރުންތައް. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ވެގެން ފަހި މިދާތީ ރަށަށް ކުރިއެރުންތައް. ޝުކުރު ހިތުގެ އަޑިން ރައީސް ޑޮކްޓަރ މުއިއްޒަށް، ޝުކުރު ފުންމިނުން ދިއްދޫ މެމްބަރު ލަތީފަށް. ޝުކުރު ހިތުގެ އަޑިން ރައީސް ޑޮކްޓަރ މުއިއްޒަށް، ޝުކުރު ފުންމިނުން ދިއްދޫ މެމްބަރު ލަތީފަށް. ސިއްހަތުގެ ވުޒާރާވެރިން ހިމަނާލާ، ސިއްހަތުގެ ވުޒާރާވެރިން ހިމަނާލާ، ކުންފުނި އެމްޓީސީސީ ވެރިންނަށް ޝުކުރިއްޔާ. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ވެގެން ފަހި މިދާތީ ރަށަށް ކުރިއެރުންތައް. ކިޔަން މަރުޙަބާ ދިއްދޫއިން ވާ މި އުފަލުން، ވެގެން ފަހި މިދާތީ ރަށަށް ކުރިއެރުންތައް. ފިތުރޭ މަހަލްދީބީ އަތާރުން ނިރާލާ. ރަސްތާތަކުން ގުލް